이제야 겨우 작가님의 전생이 궁금해지신 겁니까? 아니요. 내 생각은 변함없어. 전생을 따위 상관도 없고 너를 친구 인정한 것도 아니야. 그럼 왜 이 소설을 쓰겠다고 하신 겁니까? 이제 내 돌아간 방법이 이게 밖엔 없으니까 이 숙제를 끝내야만 모든 혼돈을 잠재우고 작가 한 세중으로 다시 시작할 수 있을 것 같으니까 같이 쓰다 보면 알게 되겠지? 이 혼돈을 뭐 때문인지 내 마음이 자꾸 슬렁이는 게 누구 때문인지